హలో వీవర్స్, వెల్కమ్ టు సుగ్నాస్ పోపులు పెట్టి ఛానల్. ఈరోజు నేను ఇమ్యూనిటీ పవర్ పెంచేది ఒక సూప్ చేసేది చూపిస్తానండి. ఇది చాలా మంచిదండి హెల్త్కి, జలుబుకి ఇలా ఏదైనా వచ్చేటివి తాగినామంటే అవి ఇమ్యూనిటీ పవర్ పెంచుతుందండి మన బాడీలో. దానికి కావాల్సిన ఐటమ్స్: వామండి, ధనియా పౌడరు, పసుపు, దాల్చిన చెక్క, మిరియాలు, జీలకర్ర, సోంపండి. ఇవి పౌడర్, డ్రై పౌడర్ చేసుకోవాలండి. నేను ధనియాల పౌడర్ ఉంది, పసుపు ఉందండి. వీటిని వేయించి డ్రై పౌడర్ చేసుకుంటానండి మిక్సీకి వేసుకోవడానికి. పుదీనా, తులసి, టమాటో, వెల్లుల్లిపాయ, పచ్చిమిరపకాయ అండి, అల్లము. వీటిని మిక్సీకి వేసుకుంటానండి నేను. సోయా అండి, సోయాలో మీల్ మేకర్లో ప్రోటీన్ ఎక్కువ ఉంటుందండి. ఇది సోయా పౌడర్ అండి. ఇది సోయా గింజలు ఉంటాయి, మనకు దొరుకుతాయి. వాటికి పౌడర్ అండి. నేను మామూలుగా ఇంట్లో వాడుతుంటానండి పౌడరు. కొద్దిగా ఇంగువ అండి. ఇప్పుడు మిక్సీలోకి ఎగ్ సైడ్కి పెట్టుకుంటాము. 2 పచ్చిమిర్చి అండి. సి విటమిన్ ఎక్కువ ఉంటుందండి, మనకు జలుబుకి వాటికి కంట్రోల్ చేస్తుంది మనకి ఇది. పుదీనా, తులసి మనకు మంచిదండి, వైరస్ అట్లాంటివి రాకుండా చూస్తాయండి. వెల్లుల్లి మనది బ్లడ్ సర్క్యులేషన్ని కరెక్ట్గా పెట్టుకుంటుందండి, చేస్తుంది మనకి. వెల్లుల్లి మంచిది హెల్త్కి. అల్లం వచ్చేసి మనకి డైజెషన్ పవర్ పెంచుతుందండి. డైజెషన్ సక్రమంగా ఉంటే మనకి ఒళ్ళులో ఇమ్యూనిటీ పవర్ పెరుగుతుందండి అల్లము. టమాటో ఈ విటమిన్ ఎక్కువ ఉంటుందండి. ఇది మిక్సీకి వేసుకొని చూపెడతానండి. ఇది మిక్సీకి వేసిన పేస్ట్ అండి ఇది. ఇప్పుడు వచ్చేసి స్టవ్ వెలిగించుకున్నాము, గిన్నె పెట్టుకున్నాము. ఇందులోకి వామ, సోంపు కానీ డైజెషన్కి బాగా పనికి వస్తుందండి. జీలకర్ర వచ్చేసి గొంతులో ఏం ప్రాబ్లమ్స్ లేకుండా కాపాడుతుందండి మనకి. జీలకర్ర తినడం వల్ల, జీలకర్ర వాటర్ తాగినా కానీ గొంతులో ఏమైనా ప్రాబ్లమ్స్ ఉంటే సాల్వ్ అవుతాయి. మిరియాలు ఒళ్ళికి మంచిదండి, హీట్ ఇస్తుంది, కఫం చేరకుండా చూసుకుంటుంది. దాల్చిన చెక్క బ్లడ్ సర్క్యులేషన్కి మంచిదండి. పసుపు మీకు తెలిసి యాంటీబయాటిక్గా యూస్ అవుతుంది. ఇది దంచుకుంటామండి, పౌడర్ చేసుకుంటాము. ఇప్పుడు ఇందులో వాటర్ వేసుకుంటాము. మనం గ్రైండ్ చేసిన పేస్ట్ వేస్తామండి. ఇది టేస్ట్ ఉంటుందండి. సూప్ చాలా హెల్త్కి మంచిదండి మనకి. ఇప్పుడు ఈ వైరస్ ఇట్లాంటివి వస్తున్నాయి కాబట్టి మనం ప్రివెన్షన్ ఈజ్ బెటర్ దెన్ క్యూర్ అన్నట్టు మనం ముందే చూసుకుంటే మంచిదండి మనకి. వచ్చినాక చేసుకోవడానికన్నా మనం రావకముందే మనం ఏది మంచిదో చేసుకోవాలండి మన హెల్త్కి. ఇమ్యూనిటీ పవర్ పెంచుకోవాలండి. ఇది మనం దంచుకుంటాము పౌడరు. ఈ పౌడర్ చేసి పెట్టుకొని మనం ఇది ఒక డబ్బాలో పెట్టుకుంటే కానీ అప్పుడప్పుడు మనం సూప్స్ ఏదైనా ఇట్లా చేసుకున్నప్పుడు వాడుకుంటే మనకు మంచిదండి. ఒకేసారికైనా వాడుకోవచ్చు అని అప్పటికప్పుడు కావాలంటే ఇది మనం స్టోర్ చేసి పెట్టుకొని ఒక్కొక్క స్పూన్ వేసి సూప్కైనా పప్పులో ఏదైనా మనం యాడ్ చేసుకొని తిన్నామంటే మంచిదండి మనకి. ఇది మనం దంచుకున్న పౌడర్ అండి. ఇది ఉడుకుతుంది మన టమాటాది. ఇందులోకి మనం మీల్ మేకర్ వేసుకుంటామండి. మీల్ మేకర్ వాటర్లో సోక్ చేసి పెట్టానండి. ఇది ఇట్లా పిండేసి వేసుకుంటాం. చాలా రిచ్ ప్రోటీన్ అండి మీల్ మేకరు మనకి. ఇప్పుడేమంటే ఇప్పుడు ఈ కొత్తగా ఈ వైరస్ ఇవి వస్తున్నాయి కాబట్టి దీనికి మనకి రిచ్ ప్రోటీన్ ఫుడ్ తిన్నామంటే చాలా మంచిదండి హెల్త్కి. మనకి రిచ్ ప్రోటీన్ అంటే చికెన్, ఈ మీల్ మేకర్ వీటిలలో ఉంటుంది. వెజిటేరియన్స్ మీల్ మేకర్ వాడుకోండి, ఎంత వీలైతే అంత మీల్ మేకరు. ఇది సోయా పౌడరు, సోయా గింజలు మనకి ఇప్పుడు సూపర్ మార్కెట్లలో దొరుకుతున్నాయి. అవి తెచ్చి మనం పౌడర్ చేసుకొని చపాతీ పిండిలో వీటిలలో వాడుకున్నా మంచిదండి.
ప్రోటీన్ రిచ్ ఉంటుంది. ఇందులో సాల్ట్ వేస్తామండి. ఇప్పుడు పసుపు, ధనియా పౌడర్ కానీ వేసేసుకుంటామండి. ఇందులో పసుపు కానీ మనకి గొంతులో ఇన్ఫెక్షన్స్కి వాటికి చాలా మంచిదండి. అది యాంటీబయాటిక్ గానే యూజ్ అవుతుంది. మనకి జలుబు వీటికి కానీ మంచిది. రోజు రాత్రిలో పసుపు పాలు తాగినా కానీ ఇట్లాంటి వైరస్ అవి దగ్గరకు రావండి. ఇప్పుడు మనం చేసి ఉంచుకున్న పౌడర్ 1 స్పూన్ వేసుకుంటామండి. ఇది సోయా పౌడరు. మనకి ఎంత థిక్ కావాలో దానికి ఇప్పుడు సోయా పౌడర్ యూస్ చేసుకుంటామండి. ఇది సోయా గింజల పౌడరు. రెండు స్పూన్లు తీసుకున్నానండి. కొద్దిగా వాటర్ వేసి డైల్యూట్ చేసుకొని భయపడకూడదండి. మనకి ఏదైనా వైరస్ వచ్చే ముందే మనం ఇట్లాంటివి తిన్నామంటే, సూప్స్ అట్లా తాగినామంటే కానీ మనకి రావండి. వైరస్ అనేది మనకు రావు. ఎగ్ కట్ చేసుకుంటామండి. ఎల్లో ఎగ్ సపరేట్ పెట్టుకుంటాను. ఇది కొలెస్ట్రాల్ అట్లా ఎక్కువ ఉండేవాళ్ళు ఎల్లో అవాయిడ్ చేయండి. ఎల్లో తినకండి, వైట్ వరకు తినచ్చు. మనకి ఈ సూప్లో వాడేటప్పుడు కానీ ఎల్లో వేసినామంటే కొద్దిగా వాసన వస్తుందండి. వైట్ మాత్రం వాడుకుంటాం. ఇప్పుడు ఇది సపరేట్గా తినేసుకోవచ్చండి. ఎల్లో కొద్దిగా ఇంగు వేస్తానండి. ఇది వాయువు, పిత్తము, కఫం అని 3 ఉంటాయండి మన బాడీలో. ఆ 3టిని మనం కంట్రోల్లో పెట్టుకున్నామంటే మనకి ఇట్లా ఇమ్యూనిటీ పవర్ బాగుంటుంది మన బాడీకి. అప్పుడు మనకి ఏం వైరస్లు, ఫంగస్లు ఏం రావండి మన ఒడ్డులోకి. దానికని ఇంగు వచ్చేసి వాయువుని వచ్చి కంట్రోల్ చేస్తుందండి. గ్యాస్ మనకి లోపల ఉండకుండా అది బయట వచ్చేస్తుందండి. మనం సాల్ట్ చూసుకుంటాము. సరిపోయిందండి సాల్ట్. కానీ కొద్దిగా ఉడకాలి. టేస్ట్ చాలా బాగుంటుందండి. ఇది మనకి సూపు హెల్త్కి చాలా మంచిది. పిల్లలకి ఈవినింగ్ టైంలో ఇట్లా ఏదైనా, ఇప్పుడు ఈరోజు నేను మీల్ మేకర్ వేసిన, మీరు చికెన్ వేసుకోవచ్చు, ఆలు వేయచ్చు, స్వీట్ కార్న్ అట్లా ఏదైనా వేసి మనం ఇట్లా సూప్ లాగా పెట్టి తాగిచ్చినామంటే మంచిది. అట్లేదు పెద్దవాళ్ళు ఉంటే ఆ పౌడర్ కషాయం లాగా చేసి తాగొచ్చండి. 60+ వాళ్ళు పౌడర్ కషాయం చేసి తాగినా మంచిదండి. ఇది అమ్మమ్మ వాళ్ళు ఈ పౌడర్ని కషాయంగానే యూజ్ చేసేవారండి. ఇది మనం దంచుకున్నాం కదా, వాము, సోంపు అవి. ఉడికిందండి సూప్. కానీ వాసన గమగమంటుంది. మనం సర్వ్ చేసుకుంటామండి. ఇది స్టవ్ బంద్ చేస్తున్నాను.
ఇది మనం తాగేటప్పుడు కానీ గొంతులోకి చాలా బాగుంటుందండి, మనకి రిలీఫ్ ఇస్తుంది. మామూలు ఏం జలుబే లేకపోయినా రిలీఫ్ ఉంటుందండి గొంతులోకి మనకి. ఇప్పుడు ఈ ఎగ్ వచ్చేసి నేను దీంట్లో మిక్స్ చేస్తున్నానండి. మేము ఎగ్ తింటాం కాబట్టి ఇట్ట చేసుకున్నాం, ఎగ్ తిన్న వాళ్ళు ఇట్ట చేసుకోండి. అదే అండి, మన సూప్ రెడీ అయిందండి. ఇప్పుడు ఈ దంచుకున్న పౌడర్తోనే నేను కషాయం ఎట్లా చేయాలో చూపెడతానండి. బెల్లం వేసి ఇప్పుడు ఇందులో 1 గ్లాస్ వాటర్ వేసుకుంటాము గిన్నెలో. వాటర్ 1 గ్లాస్ వేసుకున్నామండి. అందులోకి తులసి పుదీనా సన్నగా కట్ చేసుకోవాలండి. సగం తులసి సగం పుదీనా అండి కట్ చేసుకునేది వేసుకోవాలి. అల్లం తురుమండి ఇది. ఇప్పుడు బెల్లం కానీ వేసేసుకుంటాను. బెల్లం వాళ్ళ ఇష్టం అండి, ఇది ఐరన్ రిచ్ ఉంటుంది కాబట్టి మంచిదండి హెల్త్ కూడా. వాళ్ళ ఇష్టం అండి, స్వీట్ని బట్టి వేసుకోవచ్చు. నేను 1 గ్లాసుకు చేస్తున్నానండి. ఇప్పుడు ఇందులోకి మనం దంచి ఉంచుకున్నాం కదా పౌడరు, ఆ పౌడరు 1 స్పూన్ వేస్తున్నానండి. పిల్లలకి నచ్చితే ఇట్లా కషాయంగా కూడా తాగిచ్చండి. ఏమంటే ఇప్పుడు పిల్లలు ఇట్లా తాగరేమో అని ఇప్పుడు అట్లా సూప్ లాగా పెట్టుకుంటే బాగా ఇష్టంగా తాగుతారండి. అది ప్రోటీనే వస్తుంది, ప్రోటీన్ కానీ బాగుంటుంది దాంట్లో. ఇట్లయితే అట్లయితే అట్లా చేసుకోండి, చాలా మంచిదండి హెల్త్కి. మనది 1 గ్లాస్ వాటర్ వేసినామో అది 1/2 గ్లాస్ అయ్యేంత వరకు ఉడికిందండి. ఇప్పుడు స్టవ్ బంద్ చేస్తున్నాను. మన కషాయం కానీ రెడీ అండి. చాలా హెల్త్కి మంచిదండి, మనకి జలుబుకి, పెద్దవాళ్ళకి, పిల్లలకి అందరికీ మంచిదండి. ఇట్లాంటివి మీరు ఇంట్లో వాడుకోండి. హాస్పిటల్స్ కన్నా ఎక్కువ మన ఇంట్లో కూడా మనం బాగా పిల్లలకి హెల్తీగా చూసుకోవాలండి. మన వాళ్ళు మనం చూసుకోవాలి. మీరు ట్రై చేయండి, చాలా టేస్ట్గా ఉంటుంది, హెల్త్కి మంచిదండి. సూప్స్ బాగుంటాయండి. ఓకే అండి, మన కషాయం రెడీ అండి, మన సూప్స్ రెడీ అండి. ప్రోటీన్ రిచ్ సూపు ఇవి తాగండి, వ్యాధి నిరోధక శక్తిని పెంచుకోండి. ఏమొచ్చినా భయపడకండి, వచ్చే ముందే ఇవి ట్రై చేసి మీరు తాగండి. ఓకే ఫ్రెండ్స్, బాయ్.